อ้าวอะไรวะมาสายไม่ได้ใส่บาตรมาไม่ทันNot, yeah, the monks are not that important. The lay people. I can do that.มันอะไรไม่ต้องออกมันอะไรมาจะใส่ลูกชายลูกน้องมีลูกสาวมันญาติกันหมดเหรอเมืองไหนมาทำบุญที่ให้สามีแต่ญาติเขายอมรับค่ะมาจากชุมแพนะคะมาจากชุมแพค่ะชุมแพจากบ้านเราไป80 กิโลเจ้าค่ะจากชุมแพไปบ้านเป็นอีก80 กิโลเจ้าค่ะทางไหนทางลมสักเหรอค่อยๆนะแม่ค่อยๆเดินนี่ค่ะประคองจ้ะไปนั่งเก้าอี้ได้เลยจ้ะเบิร์ธเดย์คุณยายชีเบิร์ธเดย์คุณยายชีก็เลยขอโอกาสเบิร์ธเดย์คุณยายชีเหรอจ้ะทำลูกมา
มาถวายวัดเหรอคะเมชีไหนเมชีไหนเมชีนี้แหละเพื่อนทำภาพมาอ๋อเอาวางที่กุฏินะไม่สาระในห้องครัวไม่ได้ค่ะฮะหน้าห้องครัวไม่ได้นะคะไม่ได้ก็ต้องอยู่กุฏิขอบคุณมากค่ะอันนี้ก็ต้องสั่งเจดีย์เมชีนะเนี่ยน่าจะเป็นอาทิตย์หน้าแล้วเจ้าค่ะโอเคเนี่ย2 คนก็มาบวชเป็นชีเหรอมาจากชุมแพเหรอทำไมมาจากชุมแพเยอะชุมแพไม่มีวัดเหรอต้องมาที่นี่เหรอชื่อเสียงโด่งดังนะเจ้าค่ะถึงชุมแพเลยเอาทั่วประเทศแล้วเจ้าค่ะอย่าทำเนี่ยมันปัญหากับชื่อเสียงจังๆก็อีกไม่นานก็เป็นข่าวเลอะนะแล้วมันจะขึ้นก็ล่องนะในโลกนี้ไม่ได้ขึ้นกับลงก็มันลูกสาวของทักษิณนะขึ้นก็ล่องเนี่ยมาก็ได้ยินบ้างไปไล่อยู่เจ้าค่ะก็ดียังไม่ออกแล้วพยายามหน่อยเนี่ยมันกัมพูชาก็เป็นประเทศอื่นนะทำกัมพูชาแบบนี้ทำได้ยังไงไอ้ปุกลบนะประเทศไทยมันไม่ถูกนะเนี่ยชุมแพเนี่ยเก็บมาที่นี่นะเนี่ยทำอะไรแม่บ้านเหรอเนี่ยเนี่ยผมมีงานดีกว่างานภาวนาปวดเป็นชีเลยคนไหนที่ยังโสดอยู่นะปวดเป็นชีคนไหนที่ยังไม่แต่งงานผู้ชายมันก็ปวดเป็นพระเนี่ยมันทำอะไรเนี่ยมันเสียชาติเกิดนี่ไม่ได้หาได้เงินเพื่ออะไรและสุดท้ายก็ตายแล้วมันเงินก็บ้านก็ลูกก็มันไม่มีและชาติหน้าก็ต้องสั่งใหม่หมดนะเนี่ยมันมีประโยชน์อะไรหาทางออกดีกว่านี่วัฏสงสารจะไม่สงสารใช่ไหมเดี๋ยวนี้ก็ทุกคนก็มีโทรศัพท์มือถือไม่สงสารอะไรนะไม่ได้ขาเวลาลอกความใจไม่ได้เหรอเดี๋ยวพิมพ์นี่พิมพ์โน่นดูไลน์ดูทิกตอกก็อะไรก็ไม่รู้นะดู YouTube นะสุดท้ายก็ไม่เห็นทุกข์ไม่เห็นอริยสัจที่หนึ่งอริยสัจที่หนึ่งอะไรทุกขังอริยสัจจังเดี๋ยวนี้ก็ไม่เห็นบางคนก็ติดแฟนไม่เห็นความร้อนความร้อนก็เป็นทุกข์ความหนาวก็เป็นทุกข์นะปวดขี้ก็เป็นทุกข์อยู่เขาก็เป็นทุกข์อยู่นอนก็เป็นทุกข์ยังไม่เห็นทุกข์เหรอของเราไม่อยากเห็นเมื่อไม่อยากเห็นทุกข์นะมันหาทางออกก็ไม่ได้เข้าใจไหมทางออกจากวัฏสงสารและสมมาก็คิดว่าชาติหน้าดีขึ้นชาติไหนยังทำงานอยู่
บางคนมาเป็นผู้หญิงก็มีลูกอยู่นะมีครอบครัวอยู่นะมีผัวอยู่นะทะเลาะกับผัวทะเลาะกับเมียมันสนุกไหมยังไม่เห็นความสนุกอยู่ที่ไหนทุกครั้งทุกวันมันต้องลุกขึ้นนะตอนเช้าต้องลุกขึ้นไม่อยากลุกนะอยากนอนต่อไปเนี่ยมันทุกข์แล้วนั่นแหละทุกข์ทั้งใจนะไม่ชอบอันนี้ไม่ชอบอันโน้นก็เป็นทุกข์ใจอยากได้นี่อยากได้โน้นส่วนมากก็คนไทยคนอีสานเงินก็ไม่เคยพอมันทุกข์ใจอยากได้อีกอยากได้อีกอยากได้อีกอยากได้รถใหม่อยากได้โทรศัพท์ใหม่อยากได้โทรทัศน์ใหม่แล้วอะไรนะบ้านใหม่ผู้หญิงอยากแต่งบ้านใหม่ก็อยากแต่งตัวนะเสื้อผ้ามีกี่ชุดเยอะรองเท้าก็มีกี่ชุดเยอะกระเป๋าก็มีกี่ชุดเยอะเพื่ออะไรดูพระก็ไม่ที่ก็มีชุดเดียวเนี่ยเพราะเนี่ยเพื่อโลกคนอื่นราคะตัณหาสำคัญทำให้เราเป็นบ้านะราคะตัณหากามาราคะกามตัณหาราคะตัณหาทำให้เราเป็นบ้านะอยากได้เนี่ยคนแก่เนี่ยคนแก่อยากได้เมียหน่อยอยากได้ผู้หญิงตัวคนหนุ่มๆนะเห็นไหมเวลาไปที่เมืองใหญ่เนี่ยมันเห็นแต่ผู้ชายยังเดินไม่ไหวนะแต่ผู้หญิงนะมันที่ถามไปนะมันอายุ20อายุ30มันป่าแล้วนะเนี่ยกามราคะนี่สำคัญนะทำให้เราเป็นป่านะรักษาศีลห้าให้ดีนะอย่าทำลายใครศีลที่หนึ่งอย่าเอาสิ่งใดๆที่ไม่ใช่ของเราสิ่งที่สองสิ่งที่สามใครมีสุมิชาชาผัวก็มีเมียเดียวเมียก็มีผัวเดียวและสิ่งที่สี่มุสาอย่าพูดเลวไหลอย่าพูดโกหกอย่าพูดโลกล่วงทำได้ไหมปากไปก่อนความคิดมาทีหลังนี่บางที่ก็ไม่รู้นะมันจะพูดอะไรเปิดปากแล้วคำออกนะและสิ่งที่อย่ากินเหล้าอย่าเอายาเสพติดนะสำหรับผู้ชายไวน์กับเบียร์ก็เป็นเหล้าเหมือนกันเข้าใจไหมอย่าฉลาดเกินเหตุเกินผลผมไม่ได้กินเหล้ากินแต่เบียร์เนี่ยมันเหล้าเหมือนกันและเดี๋ยวนี้ก็สิ่งที่ก็อย่าใช้โทรศัพท์มันติดตัวใช่ไหมอยู่ในกระเป๋าของเราใช่ไหมโทรศัพท์มือถือเรียกว่าสมาร์ทโฟนแล้วสมาร์ทโฟนนี่คนนี้ก็ใช้ตลอดเวลามันโทรศัพท์มือถือก็มันฉลาดและคนที่ใช้มันโง่เขลาใช่ไหมถามตลอดเวลาเป็นยังไง Apple Google เป็นยังไงเนี่ยหาด้วยหน่อยเดี๋ยวนี้มันมีความคิดนะไม่ได้ใช้ความคิดตัวเองไม่ได้ดูไม่ได้หาดูในโทรศัพท์มือถือนะเป็นความคิดของคนอื่นไม่ใช่ความคิดของเราของเรามีสมองเพื่ออะไรเพื่อใช้มันเข้าใจเข้าใจมันไม่เข้าใจมันเงียบชุมแพมันไม่เคยได้ยินเหรอเคยได้ยินเหรอหลวงพ่อขออภัยหลวงพ่อพูดตรงไปตรงมานี่อะไรถูกก็อะไรถูกนะอะไรผิดก็พูดว่าผิดนะไม่ใช่มาที่นี่ทำบุญทำทานจะขึ้นสวรรค์เป็นไปไม่ได้เนี่ยก็ดูเดี๋ยวนี้ก็ดูพระนะมันสั่งนี่สั่งโน่นสั่งชี้ที่สั่งวัดใหม่สั่งโอ้ยนะแล้วเงินมาจากไหนมันมาจากโยม
ยอมต้องทำงานหนักพระอยากได้เงินเพื่อสั่งนี้เพื่อสั่งโน้นเพื่อสั่งนั้นพระบวชเป็นพระเพื่อสร้างเจดีย์ภายในไม่ได้เจดีย์ภายนอกเข้าใจไหมไม่เข้าใจก็อยู่นานแล้วจะเข้าใจพระเมธีก็บวชเพื่อหาทางออกจากวัฏสงสารนั่งสมาธิงานของพระเมธีแท้จริงนะก็เป็นเดินจงกรมนั่งสมาธิไม่ใช่สังวัดไม่ใช่สังเจดีย์เรื่องนี้เรื่องนู้นเข้าใจไหมไม่เข้าใจจะทำอะไรเมื่อยังไม่เข้าใจเราต้องรอชาติหน้าใช่ไหมรอชาติหน้าอาจจะเจอพระพุทธเจ้านะพระพุทธเจ้าก็พูดอาจจะพูดชัดกว่านี้นะคนไหนที่เคยก็อยู่กับลุงตามหาบัวก็อาจจะเข้าใจนะเนี่ยเคยไปหาลุงตามหาบัวใช่ไหมนั่นน่ะสิแต่บางคนก็ยังไม่เข้าใจไปหาลุงตามหาบัวบ่อยๆยังไม่เข้าใจความหมายของคำพูดนะคำสั่งสอนนี่รักษาศีล 5สำคัญเมื่ออยากเกิดเป็นมนุษย์นะทำบุญทำทานมีความเคารพนับถือและมีความกตัญญูนั่นมันจะขึ้นสวรรค์ได้เมื่อไม่พอนั่นก็เกิดเป็นมนุษย์อย่างน้อยก็เกิดเป็นมนุษย์ได้อันนี้เมื่อคนไหนที่ไม่รักษาศีล 5ศีล 3หรือศีล 2ก็ไม่พอศีล 4ก็ไม่พอตกนรกเข้าใจไหมรับพรโอ้เนี่ยมันเงียบเนี่ยมันแสดงว่าไม่เคยเนี่ยคนนุ่มไม่เคยไปที่วัดใช่ไหมยะถาวาริวหาภราภริภรันติสากังเอวเมวัยโทตินังเปตนังอุปกปติอิจิทังปฏิทังทุมหังกิภเมวะสมิจจโตสัมเบภรันตุสังกปะจันโดภนารโสยะถามานิโชติรโสยะถาสัพพิติโยวิวัจจันตุสัพพโรโควินาศตุมาเทภวัตวันตรายโยสุขิธิคายุโกภวะปิวาทนาสิลิสนิจังวุฒาปัจจายโนจัตตารธรรมวัฏันติอายุวันโนสุขังพลังภวัตุสัพพมังคลังรักขันตุสัพพเทวตาสัพพพุทธานุภาเวนะสราโสทิภวันตุเตภวัตุสัพพมังคลังรักขันตุสัพพเทวตาสัพพธัมมานุภาเวนะสราโสทิภวันตุเตภวัตุสัพพมังคลังรักขันตุสัพพเทวตาสัพพสังฆานุภาเวนะสราโสทิภวันตุเตฉันกินข้าวข้างล่างนะยังไม่ต้องรีบไปไหนกินข้าวก่อนไหนไอ้ยิ้มอยู่ไหนเนี่ยยิ้มไอ้ยิ้มเนี่ยอยู่ไหนโอ้โหนี่มันสูงขึ้นนะโอ้ How are you?มีอะไรอีกแล้ว
โอเคเอาไปรอดนะฮะเนี่ยถวายตัวก็ดีกว่านะเพราะเป็นชีเลยฮะมันหาอะไรอีก And how is it going? Good, Ajahn. Yeah. I don't understand with Buddha. When I do walking meditation, Buddha works very well, but when I sit down, I get mm, tangled up like my breath and Buddha, and I'm like, Okay. Yes. Then just do it when you sit, you not use the breath, yeah. But do one thing, breathe in and tell yourself, I enjoy breathing in and I enjoy breathing out. So that doesn't give you any tension. Yeah? Do that for a while, and until all the tensions are gone, and then continue normally. Yeah? There's a problem is that we try it so much, yeah? And that creates headache. so I have a question. Samadhi is more about stillness or concentration? It's both. it's it's more about being able to concentrate. Yeah. I mean, the result of a samadhi is stillness, or it is happiness, or it is whatever, whatever comes there. But the real goal of samadhi is not only concentration that we need, but also the knowingness. Know that the breath is detailed, or the breath is slow, or fast, or rough, or whatever. The knowingness is that what we need. Because when we investigate, we need to know what is happening. So I think sometimes when I want to know too soon, it's it gets tense because it's. I think. Yeah, you push too much. Yeah? Just ask yourself, is the breath fast? Is it slow? Is it detailed? Just ask this question. And the knowingness comes by itself because it's always there. Right. But we obliterate it with our thoughts, and we think, how it should be. That's where God's all intention. So I ask the question: is it breath? Is it in breath? Okay. Is it out breath? Yes. Yeah. And then in the beginning, we put in some labels, okay, in breath, out breath, short, long. Yeah. I mean, the short, where is the short, long coming from? It's coming from the knowing. Yeah. Or, or sometimes, you're in the forest, observe that, the squirrels, running from one tree, just, it, what they are doing. You don't have to ask yourself what they are doing. Just look and you know, yeah? What do you answer, Okay. I have another question, but it's more of a curiosity. Yeah. In terms of effort, like let's say you have a average good practicing monk,
what's further apart, a good practicing monk in Sotapanna or Sotapanna in Arahant? What exactly is, I mean, if you practice, you don't know. I mean, if you have the merit, from your previous life to enter Sotapanna, then you can enter Sotapanna if you have the merit, and practice, practice very well, then you can reach Arahant. And so my doubt is like how far apart is one from the other? I mean, this is just, I mean, it is the same thing. How far is it from here, to Mexico? You just walk. Yeah? And then you take a ship, and then you wait until the ship arrives in the Gulf of Mexico, And then you disembark, and then you walk, through your home. And whenever you reach that, when you reach, yeah? Asking how long it is, I mean, this gives us, gives us the sense of giving up. Yeah. Like Buddha said, if you don't do one step forward, we do 2 steps backward. Yeah? Just go 1 step forward. Yeah? I mean, whenever you reach something, you will know that you reach something. Yeah? If you haven't reached it, do 1 more step. I have another question, maybe stranger. So almost everyone in my family has had an out-of-body experience, like Yeah. when they're falling asleep or when they Yeah. are asleep, so they like see their body. Yeah. It hasn't happened to me, but from what they tell me and from other what I've read from other people or heard from other people, I cannot make sense of some of the things they describe in terms of what I know, or I mean what I understand from Buddhist cosmology. Like they say, they talk about meeting these entities and beings that is hard to I don't understand where to position them in what I understand from the realms of existence. I mean, certain realms of existence, normally they will meet deities, from the forest, I mean, if they live in the city, they might, meet the deities, or sometimes they meet ghosts, I mean, that is, I mean, the people have different feelings and meet different kinds of people, entities, yeah, or beings, yeah, whatever. Right? That's okay. I mean, you can go to different realms, when you enter Upasara Samadhi and know the way to there. If you don't know, I mean, it is not so important. Because all the beings there also have to come. Yeah. And some of the beings, who think, you are up above the human life, I mean, they are conceited, they are arrogant, they think they know, and then they teach you the wrong things. Right? So don't listen too much to what they say, I mean, the Lord Buddha is our teacher, and we listen to him. I heard a lot, I mean, where the deities teach, some of the people the wrong thing, yeah? Because they think they know, yeah? And they think, we are in this exalted place, For example, my dad, his whole life has told me he's seen UFOs also, like these spheres that Yeah, but these are just lights that can be deities, but it can be also imagination. I mean, sometimes, we see these things, yeah? And when you get concentrated, what normally happens to people in the beginning, when they get concentrated, they see this light, yeah? And it can be just a flashlight, I mean, they can see it, even with their eyes open, yeah? It's just a sign of concentration. There are no UFOs. Well, what my dad describes is things he's seen sometimes with other people, like in the sky, Yeah. and he doesn't meditate, Yeah. but I don't know. No, there are no UFOs. So that's what I don't understand. No. I mean, we would know. I mean, these things, cannot be hidden. Yeah.
I mean, people, people think about aliens, but why would they come here? There's no point there. But they make stories, I mean, they always try, yeah. I mean, see, look at the Christian religion, they make a God. They make? They make a God who created all this, they make, and imagine to see him. A lot of people, Christian people, yeah, they see Jesus or they see, or see God, or whatever. Or the angels, that are described in the Bible. The more you imagine, the more you're likely to do it. So, I mean, I wouldn't worry about that. Yes, there are different realms, you can meet the beings in the different realms. That is different. And you can communicate with them. If it is a really out of the body experience, and you cannot, you see these beings, but you cannot communicate with them, I mean, there might be just an imagination of you. Yeah, that's what I wonder sometimes from what they tell me. Like, they say they communicate with them, but are they dream? Like, I don't know. No, that's okay. We can. So they talk about like other like beings from other galaxies and stuff, where it's like. Yeah, that is imagination, I mean, being from other realms, I mean, do they look like human beings or, because beings in other realms look a bit different, I mean, devas are very beautiful beings, Even Mukha devas, I mean, are normally being more out of light, than out of a material body. So it's a lot of imagination, So don't worry too much about it. Thank you, Ajahn.